안녕하세요, 생지한TV입니다. 오늘은 제가 새로운 게임을 가지고 왔는데요. 이게 바로 운영자입니다. 기차 운영입니다. 제가 처음에 시작했을 때는 빵원이었어요. 모두 게임이 다 빵원이시면요. 지금 고용 계속하고 있습니다. 그래서 지금 터치당 1755입니다. 구독과 좋아요 한 번씩 눌러주세요. 좋아요 한 번씩 꼭 눌러주세요. 좋아요 한 번씩 눌러주세요. 감사합니다. 좋아요 한 번씩 꼭 누르고 가세요. 터치당이 아까 제가 말씀드린 대로 1755입니다. 이거 노가다여서 좀 보기 귀찮을 거입니다. 일단 승진 한번 올리고요. 아니, 돈이 부족하네요. 제가 시작한 지 얼마 안 돼서 뭔지 잘 몰라요. 일단 이거 뭐 좋은 거겠죠? 일단 구매를 했습니다. 이게 뭐죠? 잘 되고 있네요. 근데 이거 쓰레기는 좀 뭔지 모르겠어요. 그 동그란 막 눈 쬐끄만한 거 있으면요, 먼지 같아요. 네, 그럼 생존자TV 여기서 마치겠습니다. 안녕히 계세요. 이거 한번 하고 가겠습니다. 잡았네요. 네, 일단 수락해서 이거는 범인을 잡아야 합니다. 네, 범인을 잡았어요. 여기까지 생존자TV였습니다. 감사합니다.